చూస్తామన్నమాట అటు మనం అటు ఇటు
अभी ये मन की मेरी अंदर कोई रुका इतना तिप्त मन ग्लास पड़ ग्लास दी मेरू अट्ला चरव अला मेरन आल की मेरू अंत का इल्लाने पंडा अंत मन को इनकाने पड़ का कदा अंत इंट चुटा अंत मन पड़ का क्रोत बटल कल पड़ग वातावरण मुझे मन की डबूल कावाले आ डबूल द्वारा एम चुस्को मन क्रोत बटल पिंड वाल चुट बंधु अंदर पीछे सदन अट्ले मन उत्तम इल्लू अभी पुरातन कॉल में इला बल फ्लोर इवनि ले मट्टी कुर्स कदा मट्टी कुर्स मट्टी तो अलुकने अंत पंडक रूम मूर्ण रोज मट्टी तस्कोनी अंदर आव पेड़ वेसको आ रे मिक्स इलुकने अला अल्कोनी पंडा वस्तने रूम मूर्ण रोज ना मोतम सदर सदर का उड़ेद अंक अल्कोनी पंडे का पड़ग कावाले मन अभी सदपाया मं मं पटल पड़े अंटने पंडल चुस्कानी आस्कार उंटीट कुर्रेन चंग चंगन दुंकू एगरी सन्न चापाल कुटकूड लेकिन अंत नीति कुंडल अंत चाटर कुंडल उठाइट चरव चुटपा मन दादे कुंटल कड़ता है अंत वाटर तो निन कुंटल उठाइन कुंटल आ कुंटल कुर्रेन चपल अंत नल्लिए कुर्रेन चपल आने चपल पैकेतम अंत कि पैकेतूरी चिन्ह चिन्ह चापल इंत पड़को चापल चापल आ चापल परीके परीके मिंगू उ चापल मिंगू सुड़ दिंगतना गवींट गुडेल चल पुट गोल पी पुटक पुट पेल गिट्ट मिंगे जालक मिंगिंदी जालक अंत गवील गवील अटी चूँ गवील गवील अंत गृह आ गृह गुडेल पिल अंत गुडेल पिल अंत एंट पिल गुडेल एलग बंट पिल चल पुट गोल्ड की पुट पुटेद अंत चतल पुट पेरक अभी गोल्ड तो गीके अंदर उतल तिंटने तिंट अभी तिन्द चालक अंत अभी तिंदाक अभी चालक एम चेस्म चत शिगल एगवा जिंट तेर आ जुर्त अंत अभी पुटने अभी पुट पड़ता चत द चट पुट में मतलब गीये अभी बेरगद मत आपे आ पुट में बेरगने मल्ल आटे चूसम अंत पैन तेन टीगर मंजी तेन अटे तीयन तेन अभी मकर अंत पूर्व तुम्हेंदी तेन पड़ता है आ तेन तागतने अंत एगवा अंत चटी पाकि आ तेन तागी अभी चालक अंत अभी चालक आूट कल को आ पूट कल को कटनाटी कोसम की आड़की काल कल्ली ओले असुस्तूने अंत तिगतने अंत आ तेन चालेन तागनाक आ तेन वाट चाले चालक मल्ल ईत चटे अंत ईत ईतल वनमें ईत पड़ ते उ आईत कल अंत ईत चट की लट्लू पेड़ लट्लिए मट्टी मट्टी कुंडल तैयार मट्टी कुंडल तो लोटलम चुंडल तो अंदर की कल वस्तुदी आट की आ कल तागतना चट पैके कल तागतनाई आड़की तिगत एलाकाली तिगत चूस्ट चाल मंद मन इंटर कावाल अम्मी अड़का डैरक्ट अड़गलाक अटू एट आलोचि एम अड़का अड़का अटूट तिगत उठा अब मैं अम्मा ना अवसर उन्या अड़ता अब वाले वाले अड़क को अगत
अट्ला पिछले अभी मन अट्डेल चूसे कंटी अट्ला मीधि मीधि की सर सरचारे वाली गट्टी जारड़ बंद अलग का तिगतना मुझे अलग बारे अंत चरव मोतम निटर बैठक पोतना अंत चरव मोतम निंडा अभी पैन अलगने चरव की अलग पार अच्छे चरव निटर बैठक पोवाने अलग पार अलग का चित्रगंड आगदी अगदी अगदे आड़दे अर्थम आ चित्रगंड अटे चित्रपुली आड़दी अड़न अमो अंत अभी पिल की जन्मनिचिंदेमो अटे अभी प्रसविंचिंदि अंटे पिल्लल्नि कन्नदि अनि अर्थम अन्नमाट एंटि अंटे प्रसविंचडं कन्नु गानक पोट्ट पोट्ट पतिकि गमनुडु गानुडु अनुकुंटू तन पोट्टन पुट्टिन तन कूनल्नि नमल्क मिंग चूस्तुंडदि अंटे आकलि बाध अंटे अदि कन्न अदि पुरिटिनप्पुडु पड्डाक तनकि गा पिल्लल्नि वदिलिपेट्टि बयटिकि वेल्लावन्नमाट अट्ला आकलि बाध तट्टुकोलेकपोतुंदन्नमाट ఆకలై ఏమంది అది బాగా అరుస్తుంది ఏమనుస్తుంది గాండ్రు గాండ్రు అంటే పెద్దగా శబ్దాలు చేస్తూ అరుస్తూ అదేం చేస్తుంది తన పిల్లల్నే తింటే బాగు అన్నట్టు చూస్తుందన్నమాట అంటే అంత ఆకలి బాధేస్తుంది ఆకలి మంట కలుగుతుందన్నమాట దానికి ఆ పక్కనే గొర్రె కోతులు అమాంతం మందు గుండ్లు మెలిగి గుడిలకు మందు గుడిలకు మింగినట్లు మింగిన తాసుపాము అంటే అక్కడ ఏమైందమ్మా తాసుపాము కీసర చెట్టుకు తీగ వలె చుట్టుకున్నది అరుగని పూడు పాము అంటే అక్కడ ఏమైందమ్మా ఆ గొర్రె కోతుని ఆ పాము ఎలా చూస్తుంది మనం మందులు ఎట్లా మింగుతాము అట్లా పుడుకుని మింగినట్టు ఆ పాము కూడా ఏం చేస్తుంది ఆ యొక్క కొట్టేరుని అంటే ఆ గొర్రె కోతుని అమాంతంగా మింగిత బాగున్నట్టు చూస్తుందన్నమాట అది ఎట్లా ఉందమ్మా సీకర చెడాలి తీగల చెట్టుకు తీగ వలె చుట్టుకుని ఉన్నది అరుగని ఇంకొక పూడుపాము ఇంకోటి మింగాలని చూస్తుంది తాసుపాము ఇంకొక పూడుపాము ఏం చేసింది ఆ తీగల చెట్టుకి చుట్టుకొని ఉందన్నమాట ఇట్లా గురిగింజల వలె గుడ్లు మిటికరింటూ మిటుక్కు చూస్తూ అంటే గురిగింజ ఎలా ఉంటది అంటే అందంగా ఉంటది మనం చూస్తుంటే ఎట్లా ఉంటుంది కింద నల్లగాను పైన ఎర్రగా ఉంటది అన్నమాట గురిగింజలను చూడండి ఎప్పుడైనా గుడ్లు మిటికర మిటుకు మిటుకు మనం మిటకరించుకుంటా సుట్టకు విరువోనే సుట్టుకొని అతిగతి ఎరుగకుండా పడ్డది అంటే పూడు పాము అంటే మట్టిలో ఉండే పాము ఆ పాము ఏంది అది రెండు తలకాయల పాము అని కూడా అంటారన్నమాట అది మట్టిలో ఉండే అన్నమాట మట్టి పాములని ఆ పాము ఎలా ఉందమ్మా తిన్నది అరక్క ఒక సుట్ట సుట్టుకొని ఒక చెట్టుకి సుట్ట సుట్టుకొని గుడ్లు మిటకరించుకుంటూ మిటుకు మిటుకు అని చూస్తూ ఉన్నది అక్కడ నక్కలు పొంచుకొని అదును కాస్తున్న పొలగల గండ పడితే ఉండది అంటే అక్కడ నక్కలు ఏం చేస్తున్నాయమ్మా అంటే పొలిమెర దగ్గర అదును కాస్తూ ఉన్నాయి అంటే ఏదో ఒక జంతువు వేటాడి తిని మిగిలిపోయిన మాంసం కోసం ఎప్పుడు తిందామా అంటూ అవి చూస్తూ ఉన్నాయని అర్థం చూడండి అమ్మా సేవు మీద పేరు ఇంద్రై ఆలోచించి చెప్పండి ఇక ఈ పారాగ్రాఫ్ లో క్వశ్చన్స్ ఇచ్చారు ఆ క్వశ్చన్స్ నేను అడుగుతా అంటే పార్ట్ 1 లో అయిపోయింది కదా మీరు ఏమేమి విన్నారో ఆ క్వశ్చన్స్ చూడండి పేరు మీద పేరు వార్తెనా అంటే నీకు ఏమి అర్థమైంది అంటే ఏమైందమ్మా వాడు చెప్పేదే చెప్పనిస్తాడు వాళ్ళ అక్క చెప్పేది వినట్లేదు కానీ వాడే చెప్తూ ఉంటాడు అన్నమాట అంటే వాళ్ళ అక్క చెప్పడానికి అవకాశం ఇవ్వకుండా వాడే చెప్పడం అన్నమాట అంటే ఇప్పుడు మనం ఇప్పుడు ఇద్దరి మధ్య సంభాషణ జరుగుతుంది ఇద్దరు వ్యక్తుల మధ్య ఆ సంభాషణ జరిగినప్పుడు ఏముంటది నాకు డౌట్ వచ్చి నేను ఏం చెప్తా ఉంటాను నువ్వు డౌట్ వచ్చి నేను చెప్తా ఉంటాను ఇద్దరు మనం మాట్లాడుకుంటాం కానీ కొంతమంది ఏం చేస్తారు మన మాట మాట్లాడనివ్వరు వాళ్ళే చెప్తూనే ఉంటారు మొత్తం ఇక అసలు వాళ్ళకి మనకి అవకాశం అనేది రానివ్వరు అన్నమాట మీరు ఎప్పుడైనా ఎక్కడికైనా నడుచుకుంటూ పోతారా పోయేటప్పుడు ఏమేమి గమనిస్తారో చెప్పండి అంటే మనం బజార్లో బయటకు వెళ్ళినప్పుడు కానీ పల్లెటూరులో బయటకు వెళ్ళినప్పుడు కానీ రోడ్డు పైకి వెళ్ళినప్పుడు కానీ మనం ఏదైనా పొలం దగ్గరికి వెళ్ళినప్పుడు కానీ మన మనం వెళ్ళేటప్పుడు ఏం చేస్తాం అన్ని గమనించుకుంటూ
వెళ్తా ఉంటాం అన్నమాట. అదే మనం బస్ లో ప్రయాణం చేసినా ట్రైన్ లో ప్రయాణం చేసినా విండో దగ్గర కూర్చొని మొత్తం మనం ప్రకృతిని చూస్తూ ఉంటాం అన్నమాట. అక్కడ ఉన్న అందాలను ఇంకా చూస్తూ వాళ్ళ యొక్క ప్రజలు చూసే వాటిని అవన్నీ మనం చూసి వాళ్ళ యొక్క వేషధారణ వాళ్ళ యొక్క స్థితిగతులు జీవన స్థితిగతులు కూడా తెలుసుకోవచ్చు అన్నమాట. మీ ఊరి పొలిమేరలో ప్రకృతి ఎట్లా ఉంటుందో చెప్పండి అంటే మీ ఊరి ఊరి చివర అంటే ఊరు మనం ఫస్ట్ స్టార్టింగ్ వెళ్ళేటప్పుడు చివర అని కూడా అంటారు అంటే మనం ఊరిని ఊరికి వచ్చేటప్పుడు దాన్ని పొలిమేరా అంటారనమాట. అంటే ఇంకో ఊరికి ఇంకో ఊరికి మధ్య ఉంటుంది అనమాట, దాన్ని పొలిమేరా అంటారనమాట. ఆ పొలిమేరలో ఏమేమి ఉంటాయి, ప్రకృతి ఎలా ఉంటుంది, చెరువులు ఉంటాయి, ఇంకా చెట్లు పక్షులతోటి ఇక తోటలతోటి పూల తోటలు అదే వ్యవసాయ తోటలు ఇంకా వరి పొలాలతోటి ఎలా ఉంటుంది, అందంగా చూడడానికి రమణీయంగా చూడడానికి రెండు కళ్ళు చాలా అందంగా కూడా ఉంటాయని చెప్పుకోవచ్చు. నెక్స్ట్ క్లాస్లో పార్ట్ 2 చెప్పుకుందాము.